วางมือลงใส่ โอ้ คือม่วนเนาะ ฟังเสียงฆ้องเสียงกลองแล้ว โอ้ ใจมันขึ้นฮึบๆ เลยอะ หาแม่ชีไปฟ้อนจักบาดซะบ่ สิม่วนนะ ก็เป็นธรรมดา เพราะว่าเวลามีงานบุญ ก็ตามประเพณีส่วนหนึ่ง แต่ว่าคันเฮาฮู้จักเอาประโยชน์ มันก็ได้ประโยชน์หมด ผู้มักกินก็กินไป ผู้มักม่วนก็ม่วนไป ผู้มักบุญก็เอาบุญ ผู้มักธรรมก็ฟังธรรมไป คือแต่ละคนก็มีความพอใจบ่คือกัน สังคมเฮาก็คือกัน สังคมเฮาก็มีทั้งคนดี คนบ่ดี มีทั้งคนดีคนละอย่าง เสียคนละอย่าง ถ้าว่าคันเฮาสิเลือกอันใดที่มันถูกใจเฮาหมดซุอย่างซุแนวน่ะ มันก็เป็นไปได้ยาก แม้แต่ว่าคันให้มันเลือกในสิ่งที่ถูกใจของแต่ละคน เฮานี่อาจสิบ่ได้อยู่นำเขาก็ได้ เป็นหยัง เขาอาจสิไล่เฮาหนีก็ได้ ซุมมักทำบุญก็ไป อย่าสิมาอยู่แถวนี้ ซุมมักปฏิบัติธรรมก็ไป อย่าสิมาอยู่แถวนี้ เป็นหยัง แถวนี้ซุมมักม่วน เขาสิว่า แถวนี้ซุมมักกินเหล้า เขาสิว่า ฉะนั้นเฮาทั้งหลายก็อยู่นำกันได้ ด้วยการที่เฮาสิต้องให้โอกาสกัน เพราะว่าชีวิตเฮามันยังต้องอาศัยกัน เฮาได้อย่างหนึ่ง เฮาดีอย่างหนึ่ง แต่ว่าบางคนเขาก็มีอย่างหนึ่ง ดีอย่างหนึ่งที่เขาก็สามารถที่สิซ่อยเหลือกันได้ ดูแลกันได้ เป็นกำลังใจกัน เว้าง่ายๆ ว่าสังคมเฮานี่มันต้องอาศัยกัน คันอันใดที่มันบ่เหนือบ่ากว่าแรง บ่ได้ผิดกฎหมายบ้านเมือง หรือว่าบ่ได้เบียดเบียนกัน อันนี้เฮาก็ต้องให้โอกาสกัน พุทธศาสนานี่เป็นศาสนาแห่งการให้โอกาส คนชั่วพุทธเจ้าก็ให้โอกาส คนบ่ทันดีพุทธเจ้าก็ให้โอกาส คนดีแล้วพุทธเจ้าก็ให้โอกาส ส่งเสริมให้ดีขึ้นไปกว่าเดิม ดีขึ้นไปกว่าเก่า เฮาทั้งหลายก็คือกันนี่แหละ ชีวิตที่เฮาต้องอยู่ร่วมกันโดยการบ่แบบให้มีความทุกข์ บ่ให้มีปัญหา อันนี้ล่ะเป็นเรื่องที่สำคัญที่สุด คันเฮาอยู่แล้วเฮาว่าดี หรือว่าเฮาเก่งกว่าคนอื่น มีบุญหลายกว่าคนอื่น เป็นผู้มีธรรมะหลายกว่าคนอื่น แต่ว่าคันเฮาอยู่แล้วเฮามีความทุกข์ หรือว่าเฮามีความบ่พอใจ แสดงว่าธรรมะเฮามันยังบ่พอ ความดีเฮามันยังบ่พอ ที่เฮาบ่สามารถสิดีกับคนบ่ดีได้ หรือว่าอยู่กับความทุกข์ได้ คันเฮามีธรรมแท้ เฮาต้องอยู่กับความทุกข์ได้ ต้องยอมรับความทุกข์ได้ อันนี้ยังเป็นส่วนหนึ่งที่เฮาได้รู้จักเอาประโยชน์พิจารณา ผู้ใฝ่บุญก็เอาบุญ บุญน้อย บุญใหญ่ บุญทางใดก็พอไปได้ก็ไป ทำได้ก็ทำ บ่ให้มันลำบากเจ้าของ บ่ให้มันลำบากคนอื่น ถ้าว่ามันต้องเฮ็ด ต้องสร้าง ต้องทำ ซึ่งถือว่าสิ่งเหล่านี้มันเป็นสิ่งสำคัญ แต่ว่าเฮ็ดจั่งใดบ่ให้มันเดือดร้อนเจ้าของ บ่ให้ลำบากเจ้าของ อันนี้ก็สำคัญ คือบุญก็ต้องทำ ธรรมะก็ต้องมี แต่ว่าก็ต้องมีความพอดี บ่ให้เจ้าของเดือดร้อน บ่ให้เจ้าของลำบาก แม้แต่มื้อนี้อาตมาก็ทำสามวัดแล้วเด้มื้อนี้ กฐินบ่ได้ไปก็ได้ทำ แต่ละมื้อก็มีบุญซุมื้อ น้อยหลายก็บ่เป็นหยัง ให้กำลังใจ ได้เป็นบุญนำกัน คุณยายนี่ก็ทำบุญซุมื้อ จักว่าบุญหยังต่อบุญหยังล่ะ ทานก็ให้ ศีลก็รักษา ภาวนาฟังเทศน์ก็ทำ พี่น้องชาวบ้านเฮาก็ทำคือกัน ทำบุญอยู่บ้านอยู่เฮือนกับพ่อกับแม่ กับพี่กับน้อง กับผัวกับเมีย กับผู้ที่ได้รับความอนุเคราะห์ ช่วยเหลือดูแลก็เป็นบุญหมด อาตมาอยากฝากบุญที่สำคัญ คือหยังฮู้บ่ ทำบุญกับเจ้าของ เบื้องต้นเนี่ยเฮาต้องทำบุญกับเจ้าของเด้ เพราะว่าบุคคลที่สำคัญที่สุดคือโตเฮา คันเฮาบ่รับผิดชอบเจ้าของ บ่ดูแลเจ้าของ ชีวิตเฮาก็สิมีความทุกข์ ชีวิตเฮาก็สิมีปัญหา ฉะนั้นแต่ละมื้อเนี่ย เฮาต้องทำบุญกับเจ้าของ คือเฮ็ดจั่งใดสิให้เจ้าของมีความสุข เฮ็ดจั่งใดให้เจ้าของมีความทุกข์น้อยที่สุด คันเฮาบ่สามารถที่เฮ็ดให้เจ้าของมีความสุขได้ การที่เฮาสิไปเฮ็ดให้คนอื่นมีความสุขได้นี่ มันก็ยาก การที่เฮาแบบยังมีความทุกข์ ยังมีปัญหา ยังเดือดร้อนอยู่ เฮาสิไปให้คนอื่นพ้นทุกข์ หรือว่าให้คนอื่นมีความสุข หรือว่ามีความเจริญ มันก็ยากคือกัน ฉะนั้นเฮาทั้งหลายนี่ทำบุญกับเจ้าของ อย่ามองไปเห็นความสำคัญ บางเทื่อเรื่องที่มันแบบ บางคนที่บ่ได้ให้ความสำคัญกับเฮา หรือว่าบางอย่างที่มันเกินโต เฮ็ดให้เฮาลำบาก อันนี้เฮาก็พิจารณาเอา ฉะนั้นเฮาทั้งหลายนี่ สิ่งที่สำคัญที่สุดในโลกนี่ ก็คือชีวิตเฮานี่ล่ะ ฉะนั้นเฮาต้องรับผิดชอบชีวิตเฮาให้ได้ ให้ดี ให้มีความสุข เฮาก็จั่งสิบ่เป็นบาป เป็นหยัง เฮ็ดให้เจ้าของเป็นทุกข์ เฮ็ดให้เจ้าของเดือดร้อน มันก็สิบาปตั๊ว ใจมันเศร้าหมอง ใจมันทรมาน ใจมันเป็นทุกข์ ฉะนั้นดูแลเจ้าของเด้อ แต่ว่ามันว่าเฮาไปเอาเปรียบคนอื่น หรือว่าไปเบียดเบียนคนอื่นเด้ อันนี้คือทำบุญให้กับเจ้าของ และทำบุญให้เจ้าของนำ ทำบุญให้คนอื่นนำ คือซ่อยคนอื่นได้ก็ซ่อย เพราะว่าเป็นหยัง เพราะว่าเฮาอยู่ร่วมกัน คนเฮาอยู่ร่วมกันนี่ คันบ่ซ่อยกัน มันสิซังกัน คันเฮาบ่ซ่อยกัน เขาก็สิบ่ซ่อยเฮา อันนี้มันเป็นสัจธรรมเด้นี่ เฮาอยู่นำกันจั่งซี้ คันเฮาบ่ซ่อยเขา บ่มีน้ำใจต่อเขา เขาก็สิมีความรู้สึกบ่ดีกับเฮา อยู่นำกันก็บ่ซ่อยกัน อยู่นำกันก็บ่ดูแลกัน หรือว่าบางคนบ่มีน้ำใจ บ่มีความเมตตา บ่เห็นแก่โต เป็นคนเห็นแก่โต ความรู้สึกมันก็สิบ่ดี คันเฮาบ่ซ่อยเขา และอีกอย่างหนึ่งบัดนี้ เขาก็สิบ่ซ่อยเฮาบัด คันเฮาบ่ซ่อยเขา แล้วเฮาสิไปหวังให้เขามาซ่อยเฮานี่ โอ้ย มันยากอยู่ดอก บ่ว่าแม่นไผล่ะ คันเฮาซ่อยเขา เขาก็สิซ่อยเฮา คันเฮาดีกับเขา เขาก็สิดีกับเฮา ทำบุญกับเขา เจ้าของก็สิได้บุญนั่นตอบแทนมา อันนี้มันเป็นเรื่องที่สำคัญอีหลีเด้ หลักการเป็นอยู่ร่วมกัน จั่งต้องมีการให้ มีการซ่อยเหลือ มีความเมตตา ฮู้จักให้อภัย ฮู้จักปล่อยวาง คุณพุทธเจ้าสามอย่างน่ะ พระมหากรุณาธิคุณ คือการให้ การซ่อยเหลือ การเสียสละ พระบริสุทธิคุณ คือมีความบริสุทธิ์ใจ ซื่อสัตย์ จริงใจ บ่เอาเปรียบ บ่คดโกง หรือว่าบ่ทรยศ ซื่อสัตย์ บริสุทธิ์ใจ พระปัญญาธิคุณ ฮู้จักอันใดที่มันสมควร เข้าใจ ฮู้จักทำประโยชน์ แล้วก็ที่สุดก็คือฮู้จักปล่อยจักวาง เพราะว่าเฮาเข้าใจเขา คันเฮาเข้าใจแล้ว เฮาก็สิปลดเปลื้องความบ่พอใจ ความสงสัย จิตใจเฮาก็สิสบาย คันเฮาเข้าใจ เพราะว่าปัญญา ฉะนั้นเฮามีสามอย่างนี่ หนึ่งละน้ำใจ สองบริสุทธิ์ใจ สามเข้าใจ อันนี้แหละคือคุณของพุทธเจ้าที่เกิดขึ้นกับจิตใจเฮา ฉะนั้นก็ขออนุโมทนากับญาติโยมทุกท่านทุกคน น้อยหลายก็เป็นบุญ ขอให้เฮาได้เชื่อมั่นในบุญ เชื่อมั่นในความดี แล้วก็เอาประโยชน์ให้มันได้ ทำบุญกับเจ้าของ ซ่อยเหลือคนอื่น ทำบุญกับคนอื่น แล้วก็รู้จักว่าอันใดมันควรละ ควรปล่อย ควรวาง เฮาก็สิบ่ได้ทุกข์หลาย ชีวิตเฮาบ่มีเวลาพอสิไปแบบหลงกับผู้นั้น ยึดมั่นถือมั่นกับผู้นี้ เคียดให้ผู้นั้น ซังให้ผู้นี้ อิจฉาริษยา น้อยใจ เสียใจ โอ้ย เวลามันเหลือจักมื้อก็บ่ฮู้ สิตายเร็วๆ ก็บ่จัก เอาเวลามาสร้างความดี เอาเวลามาทำอันใดที่มันเป็นประโยชน์ สิ่งที่เฮาบ่ทันได้เฮ็ดก็ยังบ่ฮู้ว่าเท่าใด ความชั่วก็ยังละบ่ทันหมดอยู่ ความดีก็ยังทำบ่ทันพออยู่ จิตใจก็ยังปล่อยวางบ่ทันได้อยู่ ยังสิมายากนำคนอื่นจนเกินไป ยากนำความโกรธ ความเคียด ความซัง อิจฉาริษยาอยู่จนเกินไป มันสิเฮ็ดให้เฮาบ่ได้ประโยชน์ เฮ็ดให้เฮาเสียเวลา บ่ได้คุณค่าของชีวิต ขอความเจริญงอกงามในศีลในธรรม ในคุณงามความดีในพระศาสนา จงบังเกิดมีแก่เฮาทั้งหลาย ให้ยิ่งๆ ขึ้นไป โดยทั่วกันทุกท่านทุกคนด้วยเทอญ สาธุ